히힛 적은 C 거점을 점령했고, 적이 C 거점을 차지했다 B 거점을 점령했다 B 거점을 점령했다 D 거점 업뱅티즈를 받고 있다 이 거점을 점령했고, 이 거점을 빼앗겼다 파워 플레이베 히힛 히힛 응 아, 플레이! 저기 자네 거점을 점령했어 수를 뺏겼지만 전세는 아직 팽팽하다 이 거점을 점령했다 아기가 죽으면 남을 죽일 수도 없네 하하하하, 일석이좋 이 쌍은 다음 영상에서 만나요. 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 안녕.